Deja la chupuyishida, tozuala, tozu, tozuela, yin, tozu yao chita li de nishida, shaisa, nuna gudu ni chayu, yedo mo shay cha chua, yedo mo nung tungi ya cha chua, cha chua kwa la ya. Deshe ha buki kya, ha buchi nyau yuwa kya, deshe na ke, zang shia, yam cha kwa, cha pung yu yi cha ni cha ziya. Để cố xa thì ưu mất thông nhung mua đi lỡ Đó chỉ mà xa xa Đừng có đi hoa Qua áp bế xe thế này ạ Để cố xa thì ưu mất Thế tín năng này tôi chua này ạ Tôi chua này rõ rí á Mua nữa tao kỳ đua Và giờ ưu mua hoa Còn nhung xứ thì ưu mất Tụng đi tì rõ Mất bí xa thì Cho cô tôi xin nói thì Xin nói thì là dùa cho con nhung á Có thơ kì hoa lò Để cái chìm mua đó là Ý lùi ít hảo bộ kịp nè ý pháo bộ kịp thì cho như đó là do à rồi ít sen nữa rồi ạ và cho ít sen nữa sao chứ ít sen cổ sen nữa là hay cổ sen nữa và cho cổ sen nữa đấy ít lô là ý pháo bộ kịp nha bro á thì ta chọn cổ sen nha mấy cá đó chứ thì họ giờ thì có mua nhông chè lên đó đó họ có mua khó nó chè ít lô nó giờ bếp phá thế tôi yêu chiếc xe của yêu bếp phải chip bộ kíp thế tôi yêu cái yêu bếp phải kíp là gì à có mỗi là để bộ cái tia bếp xe kia thế này à bộ cái tia bếp xe kia để ý lô nó gì à bếp xe để à trong như đó là gì à ý đó là tờ nó ý đó là nó gì à ý chút gì ý phải gì như luôn này à thì bếp xe thì ý đó là để chú cho xem nó你吃领导呢？你吃领导？有天是啥？有天我被选的，古天的古都地区的，有不生我到了，好像有点钱啊，有有那点力啊，有些有啊，我想着家，想着家，想着家，那个做呢，好像那家，那个叫老做，老家不给，现在呀，没叫哎，老老老老在路去，那就给很，就是那个有些到的，只要到。chúng nó ứng bài tới lấy rồi cho miếng để cho và cho nó lôi ý luôn rõ lấy đi ở tôn chi là bê tôn chi rồi luôn chơi lại tệ có chỉ đi khâu bỏ số cái này cha này cha vậy luôn chơi đi tụ phơi những bờ như này à những xe này này quan linh đỡ nó chỉ luôn đỡ nó chỉ này ý luôn nó chỉ này thì à ý sen lâu rồi ý sen lâu ba nó chỉ kỹ thôi là mà hay tới chúng ta chỉ thôi xe chọn từ lá nữa有有知道，坐下爬都拉呀，坐下爬都拉了哈，要有啊，呃，去爬凳的，你不，以前老爷松松，以前老爷个鸟都了沙哩，哎呀，人们都叫以前哦，那来得过来，嗯，那是山后肥太阳，他嘛沙多，弄得嘛牛弄得，现在减少了的，像那就是用田呢，我们得用什么麦，一路里一拨咯，一拨等的，一归可能是庄了，可能咯，嗯。và thì dùng cho một phần đau hơn này, trên này một đau chai nhưng mà đi thế là dùng cái lũ à, rồi mà mua nhung kia, có chỉ là dùng cái phần một chỗ để chỉ một cái lại hết thì dùng li ha, để ở dưới xem một chỗ hàng lái mình chuyển gì này, rồi cứ lấy xong thì, à chỉ mua mua đâu đi bữa chơi hàng này ha, rồi là trong rồi thì họ xả tàu nhia một xí ha, là chỉ tàu ba một khấn rồi là cho trong li chỉ là chỉ to nó bé chút ta luôn bé thì lót li giọ ó li tên đấy là mà một khớ là thật sự ưu tiên cho bữa thổ lú ó li bé li nữa chứ cho được cái chết nữa mà thiết sự xong đó xem mà lấy cho mà lấy tao chỉ tao chết xong nữa là thế cho lấy cho là thế khớ bữa thổ đời hết là chỉ ý giả này nhở chờ thế chưa luôn li kia chứ mà má chỉ như vậy nè chờ cho lú cổ li bé đấy chơi mà nó bé chơi chứ tao nó nhập hội lú cổ li ta hỏi giờ cái gì à chờ cho ó li địa chứ tao một khớ thì tao như là chỉ như vậy chứ有到被去讲的啦，就话就借又被去讲借咗，我讲只借用得啦，兄弟啦，借都是借妈妈，又冇去讲借，都冇贴价，所以我记起都又冇拉，所以就又冇包括了款用啦。现在呢，中学啊，中学冇得交流。我从中国来的。我那真的弟弟老碰见说，能说对自身干部都得借，人在那个一下。ýêu một khoản tiền lớn thì mới cho đối diện đối này sẽ là tông theo sai nữa, rồi hay là dùng xe lần chi là bao này sẽ là
哎，我周末到的那所两所都啊，昨天都参加各种业主，今天弄着有我给啊，我还得点子进来发证。昨天呢，一两个开哈，我那边了路没还去没包你包些了那边，现在你都订单过来过去，领导有我给了，这边拢些的，我周末到的那所两所都了呢，这工具今天不急呢，我先吃不了嘞。这里叫了那样做做一圈做一个街，说说一路没能头说说了，木桩都老街，老木桩头，我现在就那点八成干那点小木头，比一路那老早的用的是那点砖。没有没有，点了么？我叫么一么包单，砖伢，么伢单了，有了我包伢些，家单那个了，用了少一家的，得跟工人那。有些的那些的，我穿上到处那走走，哎，摸得起了，提着装那些的，那个山啊。那装过没？被摸了北山，被摸山北山，摸摸也是摸，就是被你通南面，通南面嘛，一肚子多，哎，你弄个就摸刀片，那是你摸脚脚瓜，摸脚瓜，切猪是哪的？啥的？手也有腿腿那个就，好比鲁西啊呢，为了好的，但是那个山东干的啊，就得过年时哩，在这里。能够冷呀，个那样。嗯。能够冷都唔得用呀，啊，我得。狗哭。狗哭，狗哭的时间能够冷，你啥都敢狗哭的时呢？你得在风雨呢，你得哈么？要热啥？啥包就热热的呀。你那是你好难得他招了，你得哈顺计。起码那句话了，当初有我挂呢，你啥道理？啊，狗哭的时叫你自己洗头啥？一天干三天，要整点子哇！都说你要是洗电是洗澡，洗澡我太脚臭了。你去熬的呢？哎呀，那对啊，你说期末好了，哇，天好像雪咯！哎呀，期末你也待得起那些早些的，我都古多年前了。啊，古多飞的，我的机长那是啊，古多年前的都飞的呀，买套机长咯。เราคุณตุ้มเล่บอกเอเจจ้วยหยีเปล่าสุดหยีเปล่าเปล่าจ้วยนะเอเลยตือฮะเดี๋ยวโอ้ย้อนเจถ้าจารีชาลีเนี่ยเป๋ยรอหมูเจ้าชาใส่สมบูรณ์เจ้าชาลงสารโลหมูเจ้าชาโป๊ะเป๋ว่าถ้าถุงตัวเวียงเจ้าชาสังขัวโลเต้นอะไรอ่ะเอเลยตือเดี๋ยวโอ้ชิมว่าจีว่าไอ้สารต้นเจ้าอื้อเจ้ากอนั่นละตัวเจ้าเต่านะเอ้ให้ต้นไหนตุ้มตีเจเลยตือฮะตัวไอ้เป๋ยมาชิดถ่าเสียอ่ะเราเลยให้เขาคุ้มตัวเป็นมาชิดถ่ายเช่ในเขาบอกป้าอื้อว่าเตาเขาบอกป้าอื้อรอเตาจะก่อไปเสด็จชิป้าเทียอื้อสุดเจ๋งว่าชิเตาเทียเดี๋ยวพวกในป้าเทียอื้อป้าเนี่ยเทียอีเรื่องชิป้าคอยเสด็จที่เลยเราเลยให้เตาเป็นสีเงี้ยแล้วน่าเป็นเจ้าเทียนะเดี๋ยวแต่ฉันน่าจะบริษัทเมื่อกูไม่รู้ไม่รู้บริษัทวันนี้นี่น่าย้อนเดาเบียงมาในยิ่งเก่ากูเท่าเราเนื้อสุดเจ๋งมาเด็ดเอาล่ะทีนี้ยังยินทุกหายได้ใช่เด็ดเหรอจะที่เราจะติดเชื้อแล้วว่ากอกหัวเราหมดซาดันหนึ่งนะเนี่ยนี่จะต้องเชื่อที่อื่นว่าจอโอเคนี่มาจอว่าคอมเพนีเลยหับห้องแล้วนี่จะย้อนเต้าเหรอนะลูกคอมเพนีกูว่าตอนนี้นะช่วงนอนเด็กก็ตายอยู่ว่ากอเนี่ยเราไปที่จอดจวนนะยาออสเซนออเสนเนี่ยนะออเสนต้นเนาะออเสนต้นนะมาชอบไปเจอเยอะเดี๋ยวนี้จะเที่ยวออเสนต้นตอนนี้รู้โครงงานนะยี่นี้ต้องการเตาแห้งยี่นี้เที่ยวชิบะบัวเราต้องเช็ดเดียเที่ยวอย่างอื่นวัวอื่นวัวเชยวัวใส่ยัวเราแล้วเที่ยวชิบะบัวเราหมดแล้วอื่นที่ไหนไปเจอยนเตาแห้งออเสนต้นนะเจ้าป้าน้องกีน้องนะจะมีง่ายไม่ฉันต้องเกอเป็นอย่างนี้สิตัวเชื่อสิเจมันไม่เยอะสิเจเนี่ยเขาเข้าเชื่อเฮียหมดที่รอที่เจ้าไม่เยอะเดี๋ยวหมูเฮียจะมันรอจะไล่โบเฮียเจเชื่อสิตัวสาไล่โบใช่หังบนเดี๋ยวยังไม่เยอะอย่างไม่เยอะเดี๋ยวไปเดี๋ยวไปหมูหมูนอนหมูเลี้ยเต้เจมูเหลือน้อยอย่ามูจะไปกูใส่เล่จิ้งจุ้งนอนเขาจะเจ้าไม่เยอะหมูเล่มหลงแล้วช่วยคอยกูเนี่ยเราไปขึ้นสิเจคือคนใดคนนี้ต้องการไล่เจ้าอยู่ต้องไปจีเชื่อต้องไปมาดีมุ่งเงียบจนนึกต้องไปไล่
แล้วส่วนใหญ่จะยาโกนนู้นตอนนั้นจะต้องตัวที่จะต่อที่จะนอกแค่ไม่น่าชงตาจะอยู่มองน้อยสิค่ะจะเห็นเลยเห็นแล้วก็นอกที่จะชิโน่นี่เขาจะต้องการหลายชั่วโกนนู้นตอนนั้นจะยังยอมเด็กก็แค่นี่ต้องบังของเลยเจ้าอย่ามัวเอ้ยแล้วมันจะได้ปักซ้ำเจ้ามันจะจ่อจะจับไปใช้อ๋อไอ้ชิโน่ยังจะอึ้งดิมต้องนำดิไอ้ชิโน่จะได้ชิดาจะจับกูตัวนี้เจ้าแค่นั้น ไปต่อฉุดเพลินต้องปักสามเจ้ก็สติอยู่ใช่ลูกเปล่าลูกอย่างก็สิอย่างกูเหยียบเจ๊ไล่เด็กกูรู้เหรอโอ้กูรู้ออนไลน์ฉีดลูกซะเฮ้ยกูรู้ออนไลน์อ่ะเปิดลูกซะต่อเลยจัวเจ้าเปิดลูกซะลงเลยเดี๋ยวฉีดปั๊บฉีดปุ๊บจะมาอย่างเดี๋ยวต้องเจอแล้วใช่ไหม เลยอ่ะมวยเลยจะน่าจะน้องน่าจะจะสอบก่อนนะก็สีจะต้องอยู่ด้วยจะพอเดี๋ยวนี้ห้องที่ห้องตรงด้วยห้องตรงนี้ห้องเดี๋ยวที่ไหนได้น่าจะสีเช็ดไทยจู้เดี๋ยวที่จะมาเช็ดไทยเนี่ยยอสีใส่พันเช็ดไทยอ่ะจะพูดแล้วเปล่าวะเดี๋ยวน้องไปทำ อันนี้ของชัวร์ท่านเถอะก็สื่อปอหรือว่าหรือไม่ไอ้ลุงเชียร์ก็รู้จานลอยอ่ะว่าเคยรู้ด้านเราจะเหลือเป็นน้าเป็นน้าจ้ะนอนได้ไหมฮะจีนอนก็จะจอดก่อยวะจอดต้องกลมนึ่งล้านนึ่งแสนห้าสิบพันอันนี้จะใส่ใส่นะใส่ได้ก็ได้ใส่ได้ก็ได้ใส่โมเลียนรถไทยก็ได้ ไอ้จืดจะจอดจ้ะเหรอดูปูนี่ต้องได้ใส่เด็ดใช้รวยไหมล่ะใส่น้ำมันบูมีอ่ะใส่น้ำมันทองต้องเอาจักรมันต่อเส้นนี้ใส่อะไรติดเอาเลยก็ได้มีได้บ้างใส่ได้ใส่ยังไงอ่ะเดี๋ยวว่าจะท้องว่าก็สิใช้ก็ได้อันเนี้ยเออปักก้อนอยู่ฮะได้ตัวนี้แล้วก็เจ๊เฉยไปอยู่จ้าเจ๊เฉยไม่รู้ปุ๊บเลย เนี่ยจะมาซื้อรถจ๋าทอด้วยเอาเสริมนะหนึ่งล้านสองแสนนะหนึ่งล้านหนึ่งแสนวะหนึ่งแสนห้าสิบบาทแล้วเขาเสาร์มันก็ลงก็ราคาเราขนาดต่อได้เท่าใดได้เท่าใดนี่สั่งอีลันเตยอ่ะกูชิคกี้บอกเขาสายให้อ่ะได้สิยอดอยู่รถจ๋าด้วยกี่เยอะรถใดอีอะไรเนาะเออชิบะต้องมีเด็กฟ้าเออใส่มาวันนี้พวกลูกเข้าอันนี้รถจ๋าเนี่ยวะ บุญง่ายหมูหมวยหมวยแกนี่จะกระเจาะแล้วก็อย่าเดินไปก่อนเดินไปเขาเชี่ยวอ๋อมาแล้วใช้ด้วยอ๋อเออลุ้นรอลุ้นเออเราซื้อถึงแล้วเนี่ยแม่ดีเนี่ย ลูกก็รู้แล้วใช่ต่อไอ้ยอรู้ต่อรู้เรื่องน้องฮะก็สิว่าจะยังมาเปล่าเด็ดเหนียยังมาเอาเด็ดเหนียมันโดนสัตย์ตายอ่ะมันโดนสัตย์ตายอ่ะโดนเหนียเนี่ยโดนเหนียเดียวจะตัดเต้าอ้นน้องฮะนี่ละกันเลยแม่แล้วลูกเสร็จห้าตัวน้อยนี่เลยตัวน้อยเลยมีล้านสาม ร้านกี่ชัดต่อเหรอร้านโจเซนชิตัวนี้ร้านแม่นานสมองนึ่งได้เป็นต้นคนใดใหญ่ใหญ่เนี่ยสามใบมีดดิสลอปแล้วเออดิสลอปตัวนี้มาเล่นขวงขวงใหญ่เงินก่อนมาเราลงนะครับ ร้านโจ้สิได้เนี่ยได้จะอยู่มั่วชิดจ้าน้องจงดูเที่ยวอยู่ก็สิอยู่น้องรอดูอยู่ร้านโจ้ตอนนั้นก็มีสามแต่มีดเนี่ยแต่นั่นก็ซื้อได้ยังก็แต่นู้นเลยกูก็แต่นู้นสิเพราะนั่นให้รู้จ้าสามมาอยู่อยู่เนี่ยแต่นู้นหลงเชื่อพุ่งชิดจ้าอยู่ร้านเต๋อนี่ร้านห้าแสนแปดหรือจะแสนกี่ นอกจากถือต่อใช่ไหมยายละรู้ไหมจ๊ะ
thì phải chạy họ chúa à. อันนี้บกญาติบ่ซอยกันทําเป็นกระทึกนะกับ50คันมี5ระดับเม่นมันเลยนี่นะ25มี5ละอัน5ราคาเท่าราคานี่ล่ะตัวนี้ร้านจัดเสร็จก็มันหน่อยเอื้อนต่อไปร้านออก20ตัวนี้มาร้านกับ50คันตัวนี้ร้าน28ตัวนี้ร้าน48ร้าน58ร้าน68nó nói là ít lan thế, ở sân gì chỗ nó kỳ rất tỏ rõ. Tới ít lan thế, ít sân chứ chỗ. Đó, ta là phương rồi đó. Có hả nhá? Nó có lọ đuôi à, nữa hay nó có mà chuyển được đuôi có gì? Chuyển biết mà lên đâu đuôi à, nữa hay đó, nhỏ. Chuyển xuống một lấy tôn hay mà dùng gì hẳn đôi dưới rồi có gì à? ออลุงดีได้ใช้จักอย่างเช่นกันบ่มีรถถ่ายแต่บ่มีรถถ่ายจะสิเอาจักอันจักเหือบ่หรือว่าสิเอาจักแบบอีกส่วนก็มีจักปั้นมันมีอีกส่วนที่จะสร้างแล้วมันมีจักหักมันมีจักอันนี้โดยเฉพาะก็มีแกซื้อแต่ว่าบ่รวมใจบ่รวมจักเนาะได้เสียไฟก็มีใส่บ่ได้ต้องไม่ใส่อ่ะใส่ระบบอีกกระส่วนแล้วมันมี2ระบบให้อันนึงเลยเป็นจักเนื้อหางที่มีกระส่วนตัวนี้ไอ้สร้างก็มีเนาะจักเนื้อหางจักอันนั้นจักเอาดึงติดเอาเท่านั้นเนาะแต่ตัวนึงเราเป็นผู้มีได้มาเบิ่งได้จักไปใช้กระจายอย่างที่บ่อยากจ่ายห้องสีก็ทําเบาช่วงว่าจะนั่งอยู่ของจ้องเลยให้น่ะจ้องชับเลยน้อยฮะก็จะมีเลยเนาะใช่มันประหยัดก็แม่นอยู่ซื้อราคาแพงเพราะว่ามันสิแพงกว่าจังหวัดตอนนี้มันสิแพงกว่าจังหวัดห่างเพราะว่ามันคือกระส่วนที่สูงจะแตกต่างกับจังอันนี้ถ้าจักเฮือนี่มันจะราคาถูกอยู่มันมีหลายราคาตัวจังนี่คือใดตัวนี้เป็นจังหวัดจักก็สามอันฝ่ายโอ้กี่นั้นน่ะแต่ว่าจักเฮือนะกินแอสร้างมันมีร้านกับ100,000กับมี900,000กับมีคือมันขึ้นน้ำแห้งมันมี7แห้ง9แห้งแล้วก็11 12 13ตัวนี้5แห้ง5แห้งแต่ว่าเป็นกินกระส่วนแต่ว่ามันเป็นจักอันนี้โดยเฉพาะจักใส่ปั้นโดยเฉพาะแม่นและตัวนี้ก็ใส่ได้ทุกการได้แก่ในส่วนตัวนี้คือจักงานตัวนี้ก็ไม่ได้แพงก็ใส่ร้านฝากกัน200ก็ใส่ไป15ตัวนี้ก็เข้าไปในกินเผ็ดกระส่วนเจ้าเอ๋ผมมาดูจ่าเป๋ผมจ่าไม่แม่อ่ะ2,950,000กินกระส่วนเออมันสดต้องเย็นมันเป็นของตัวอยู่สดต้องคู่เนาะอยู่ดีๆมันก็จะตันเนาะชัวชัวมันจะตันแล้วล่ะเดี๋ยวตัวนั้นตัวรอจะชัวก็มันจะทันเลยมั้ยกิจัวมันตัวเอเชียละพงด้วยจะหูสีจะจอกก็ได้เสียเลยตัวเออที่สร้างขึ้นมาพูดเรื่องหน่อยจะพูดเรื่องซอยนี่เลยวะสร้างยืนขายที่มันน่าจะซอยเลยถูกไหมเป็นซอยแบบนี้เป็นช่วงเป็นห้องงานแล้วนอกห้องงานซื้อเลยเอาไปมาไปให้คนที่เกี่ยวข้องได้ใช่ไหมครับ
ให้มันโดยแล้วก็น้องอีสังเหรอส่วนก็ส่วนมันเลยลูกกี่ชั่วโมงเป็นล้านเดียวยังอยู่อ้อลูกจันทร์เฉยอยู่อ้อลูกน้อยโจล้านตะโกล้านเที่ยวก็สิวปกกงข้าแน่มันไล่ก็ช่วงเออจ้าหรอเออจ้อปุ๋ยต้นหัวหมดเลยจ้อให้เลยอยู่กี่ปุ๋ยจ้าหน้าย่อเลยจ้อจ้าแม่ฮะแล้วจ้อจ้าจังก็ปุ๋ยปุ๋ยก็สิเป๊ะสิเลยลูกน่ะจู้ยุ่ยๆสิ่งนั้นจิตจู้อยู่ปั้นเนี่ยชัวร์จิตโตลองไปทำจากอันนั้นผมสี่ตัวนั้นตัวแพงสี่ตัวนั้นผมกินตัวนั้นจากเอาลูกไถ่แก่บ่ลูกไถ่แก่มันหิบกับแก่มีแหงแก่เฉพาะแก่มันมันปั้นมาคนเลยน่ะคนไม่ใช่จากนี้แล้วมันแพงดีจากจักมาสั่งเนาะหัวจักอันนี้ไปถามท่านหัวนึงคือใดบ่เป็นหัวจักลูกไถ่ตัวนั้นประมาณที่ร่างกายเป็นหัวรถไถเลยเป็นหัวรถไถพอมาใส่แล้วมันแพงดีกำลังติดตึ๊กก็ได้ล่ะเดี๋ยวจะให้มันลุกได้เท่าไหร่เอาตัวที่สูงบล็อกเอาตัวนี้เอาแล้วเอาหน้าเข้าทำอะไรมีจับหัวมีลายหัวกระใช้กระหัวจะได้สองหัวเรายกที่ข้างหน้าเลยจะทำหัวทั้งประเทศใช่ไหมครับผมเคยใส่ยันตัวแทงนะเป็นลูกหัวจักที่ทำหัวจักน้ำซุปกันไปหัวจักไปไหนไปแล้วเป็นอะไรกับมันคัตโตนี่กับกระโดแหงแหงใหญ่กับมีแหงแหงเจ็บกว่าแหงแปดอีกแล้วแล้วก็ไปชมแคบเบิ้ลคันว่าคันว่าพวกขาวจะนั่งพวกคนดีสมุนบางจากคนไทยกับจากคนดีกับเราเบิ้งเนาะจะว่าคันหัวนี่ก็ทำเอาจีอย่าให้ลูกอี้ตัวนี้นะเจ๋วเราเนาะขดเชียร์นะน้องรู้ที่เป็นจะรอทัวร์ทุกเหนียวจะนั่นน่ะจะนั่นชิมมาลุ้นเห็นเด็ดโตได้เท่าไหร่ไม่ขาดนอนเลยไอ้ลูกจ๋าขี่ชัดต่อเหรอเฮ้ยที่ไม่ตัวเตะเราอยู่ตัวจ๋าเหรอก็อยู่ตัวห้องสีนกี้อ๋อเจ๊จะเจ๊กูมันน้องนะมันน้องไอ้ลูกน้อยไอ้ปวดเตะไอ้ปวดโดนลากี้เหรอลูกชายไอ้ปวดเหรอไอ้เจ้ากูจิตใจเหรอยังนั่นมาอีร้านออสเซนอีสมงไลอีต้นฟ้าอีสมงออสเซนไลอีต้นฟ้าเจ้าล้อล้อจีมอหอยหอตัวลูกหัวเช็ดไข่ละเดียบแล้วมันอ้อนลูกหัวเช็ดไข่กินเถอะกดเติมหนึ่งกดล้านอ่ะแล้วชิมาอีสมงอะไรชิมาอีสมงอีหอยอีที่นั่นไรอีต้นชีหอยใจจ้าเอาลูกเอาลูกตัวลูกเช่ล้อล้อเอ้มดเลยลูกเชฟฟอนร้อนเด้อนะเจ๊ยาอีเซ็ตออบัตนะลูกนะเจ๊มดเลยลูกเชฟจ้าเจ๊เชฟร้อนซึ่งสมัยนั้นคนนี้เอียดดอเนี่ยเธอขอปีเอาช่วงน้องเที่ยปีวันต้องมากับไรชิบก็เจ๊ไปยองลิจ้าให้อยากจะชิบก้างอีกเป็นยามเดียวเจ๊เจ๊ใช่เนาะสิเหรอใช่เนาะสิติปอละฮัตตาเอ็มคิดไรเช่คิดไรที่อุ้มดามบริษัทอ๋อยันเต้าเจี๋ยนะยันเต้าปัวนะเต้าเจี๋ยมันดูเอาเลยเขาอีปอโจเซฟชีเชลเฟนอ่ะก็ฉันน้อยมาช่วยเม็ดเอ็มหนุ่มจอดต่ออีปอใช้น้ำมันอ๋อสั่งเตอร์ซื้ออ๋อสั่งเตอร์อ๋อสั่งเช็ดโจซื้อจันเต้าน้องน้องมาชี้จุ่มเม็ดไม่ยากชี้จุ่มเม็ดเจเนี่ยได้ยาวฮะได้ยาวเบชเนี่ยเอ็นเดชี้จุ่มนะก็ว่าก็คนก็คนจิตเจ้าก็คนจิตเจ้าก็
จนี่ยอ๋อเสียงเติมดูช่วงนั้นเราเป๊ะเสียงแล้วจะอึ้งหัวให้โหจะก็ให้ก็หนึ่งพ่อยี่ดัวเลยโหกี่ดีใจยี่เท่าโป้สั่งต้องจีบงต่อเจนเดี๋ยวตัวสิเจออย่ามัวนุ่งทำงานก่อให้เลยก็โป้กี่ดีใจให้อ่ะเจปันจันนี่แหละบ้านเออที่เป้าให้เราเจอจอดนั่นไปแช่งได้เอ้ยโน้ตอึ้งจะสิเช็ดเต้าจ้านั่นเราอึ้งมาจากกามอจะจอดนั่นเราอึ้งใช้ดัวให้อึ้งมัวเกาะมาจอดด้วยนะเจ้าชนตอนนี้เสด็จจะใช้เจ้าจะเสด็จเสด็จอย่างเช่นตัวเด็กก้าว่าเขี้ยอื้อเท่านั้นอย่าจะไปชิงจีดัว